Payment of Gratuity Act 1972 no rwgwi hasteni Anganwadi ni retired worker tei helper rokno gratuity rijaknani bagwi uansukmung naharkha High Court ni judgment. Sangrong salo o koktwma sakalaikha senior lawyer Purushottam Roy Barman. Gujarat ni Anganwadi worker rok case file khlaimani yagulo Anganwadi ni retired worker tei helper rokno gratuity rijaknai hwnwi saklaimani Supreme Court. Aboni yagulo Payment of Gratuity Act 1972 no rwgwi hasteo bo hasteni Anganwadi ni retired worker tei helper rokno gratuity rijaknai hwnwi uansugwi haphangni thani koimung narwkmani hasteni Anganwadi ni retired worker tei helper rok. Phiyaba abono gosinani naiya wngmani haste haphang. Aboni yagulo 2023 bisio High Court o kaisa case file khlaikha khorok 20 retired Anganwadi worker tei helper rok. Aphuru High Court o borokni bagwi khorang tisamani lawyer Purushottam Roy Barman. Hati barsa swkangno High Court ni Judge S Dutta Purkayastha ni bench o o case hearing mwthakjagwi rwjakha. High Court ni bwkhaktwi saklaijakha Payment of Gratuity Act 1972 no rwgwi hasteni Anganwadi ni retired worker tei helper rokno gratuity rwjaknai. Sangrong salo o koktwma sakalaikha senior lawyer Purushottam Roy Barman. Bo teibo saka, khorok 20 case khlaimani no tabuk 10,000 Anganwadi worker tei helper rok o sep manai hwnwi. আজকে ত্রিপুরা হাইকোর্টের মাননীয় বিচারপতি এস দত্ত পুরকায়স্থ একটি গুরুত্বপূর্ণ রায়ে রাজ্য সরকারকে নির্দেশ দিয়েছেন, অঙ্গনারী কর্মী ও সহায়িকারা যারা চাকরি থেকে অবসর গ্রহণ করেছেন, তাদেরকে the Payment of Gratuity Act 1972 অনুযায়ী গ্র্যাচুইটি দিতে হবে এবং সুদ সমেত গ্র্যাচুইটি দিতে হবে। এবং মাননীয় উচ্চ আদালত অত্যন্ত স্পষ্টভাবে, দ্ব্যর্থহীনভাবে জানিয়েছেন, সমস্ত অঙ্গনারী কর্মী সহায়িকারা, তাদের ক্ষেত্রে Payment of Gratuity Act 1972 প্রযোজ্য। এই রায়ের ফলে শুধুমাত্র যে 20 জন অঙ্গনারী সহায়িকা এবং কর্মী অবসরের পর রাজ্য সরকারের কাছ থেকে গ্র্যাচুইটি না পেয়ে মামলা করেছেন, তারাই উপকৃত হবেন তা নয়। এই রায়ের ফলে এই রাজ্যের 10,000 অঙ্গনারী কর্মী সহায়িকারা সবাই উপকৃত হবেন, কারণ এতদিন অবধি রাজ্য সরকার অঙ্গনারী কর্মী ও সহায়িকাদের ন্যায্য পাওনা, তাদের গ্র্যাচুইটি প্রদানের ক্ষেত্রে সম্পূর্ণ স্বেচ্ছাচারী মনোভাব প্রদর্শন করছিল। আমরা জানি, 2021 সনে মহামান্য সুপ্রিম কোর্ট গুজরাটের অঙ্গনারী কর্মী সহায়িকাদের একটি মামলায় অত্যন্ত গুরুত্বপূর্ণ রায় এবং পর্যবেক্ষণ দিয়েছিলেন। সেই মামলায় সুপ্রিম কোর্ট বলেছিল, অঙ্গনারী কর্মী সহায়িকারা সারা দেশে অত্যন্ত গুরুত্বপূর্ণ দায়িত্ব তৃণমূল স্তরে কাজ করেন এবং তারা যথেষ্ট রকম বঞ্চিত। সেই মামলায় সুপ্রিম কোর্ট সুস্পষ্টভাবে বলেছে যে অঙ্গনারী কর্মী সহায়িকারা payment of gratuity অ্যাক্টের আওতায় গ্র্যাচুইটি পাওয়ার অধিকারী। এবং আমরা আশা করেছিলাম, ত্রিপুরা রাজ্যের অঙ্গনারী কর্মী সহায়িকারা আশা করেছিল রাজ্য সরকার 2021 সনে সুপ্রিম কোর্টের রায় মোতাবেক, কারণ সুপ্রিম কোর্টের রায় সারা দেশের ক্ষেত্রে প্রযোজ্য, রায় মোতাবেক এই রাজ্যের অঙ্গনারী কর্মী সহায়িকাদেরও অবসরের পর গ্র্যাচুইটি দেবেন। এবং সেই মর্মে যারা অবসরে গেছেন, সেই সমস্ত অঙ্গনারী কর্মী এবং সহায়িকারা, তারা রাজ্য সরকারের কাছে আবেদন করেছিল, দরখাস্ত দিয়েছিল যে আমরা রিটায়ারমেন্টে গেছি, আমরা যে পেনশন পাই, এই সামান্য পেনশনে আমাদের দিন চলে না, আমাদের গ্র্যাচুইটি প্রাপ্য, আমাদেরকে গ্র্যাচুইটি দিন। কিন্তু রাজ্য সরকার এবং সমাজ কল্যাণ সমাজ শিক্ষা দপ্তর অত্যন্ত একগুঁয়েমি মনোভাব প্রদর্শন করে তাদেরকে জানিয়েছিল, আপনারা কোনোভাবে গ্র্যাচুইটি পাবেন না। Sangrong salo High Court o o koktwma saklaijakmani yagulo belaino khatungjak laikha hasteni Anganwadi worker tei helper rok. আমরা খুবই আনন্দিত যে ত্রিপুরা রাজ্যের অঙ্গনারী কর্মী ও সহায়িকারা payment of gratuity act অনুযায়ী গ্র্যাচুইটি পাবেন। আমরা 2021 সালে সুপ্রিম কোর্টের রায় ছিল যে অঙ্গনারী কর্মী সব সহায়িকারা গ্র্যাচুইটি পাওয়ার যোগ্য। সেই অনুযায়ী রাজ্য সরকার ইচ্ছা করলে দিতে পারতো তখন, কিন্তু দেয়নি। তখন ওদের মামলা করতে হলো এবং মামলায় আজকে মাননীয় আদালত রায় দিয়েছেন, বিচারপতি এস দত্ত পুরকায়স্থ বলেন, অঙ্গনারী কর্মী ও সহায়িকারা payment of gratuity act অনুযায়ী গ্র্যাচুইটি পাওয়ার যোগ্য। এবং এই রায়ের ফলে শুধু তারাই না, যারা কেস করেছে তারাই না, ত্রিপুরার 10,000 অঙ্গনারী কর্মী সহায়িকা সবাই উপকৃত হবেন এবং আমরা খুবই আনন্দিত। Bureau Report, Chini Khorang.